삶은 공평하지 않다. 그러려니 하고 살아라. 지금 이 순간에도 당신의 마음속에는 채워지지 않는 억울함이 파도처럼 밀려오고 있을지 모릅니다. 남들은 쉽게 걷는 길을 왜 나는 가시밭길을 헤치듯 걸어야 하는지, 세상은 왜 이토록 눈이 멀어 성실한 당신의 눈물을 외면하는지 묻고 싶을 것입니다. 어둠이 짙게 깔린 방 안에서 홀로 한숨을 내뱉으며 불공평한 운명을 원망하던 당신의 고단한 어깨를 봅니다. 우리는 늘 정당한 대가와 공평한 기회를 꿈꾸지만 현실은 차갑고도 냉정하게 우리를 배신하곤 합니다. 하지만 그 고통의 실체를 깊이 들여다보면 우리가 보지 못했던 삶의 다른 얼굴이 숨어 있습니다. 그저 참으라는 막연한 위로가 아니라 마음이 작동하는 원리를 통해 이 지독한 불공평 속에서 평온을 찾는 길을 열어드리고자 합니다. 잠시 무거운 짐을 내려놓고 고요한 지혜의 목소리에 귀를 기울여 보십시오. 억울함이 사라진 자리에서 비로소 당신의 진짜 삶이 시작될 것입니다. 일부 공평하지 않은 세상. 세상은 본래 기우뚱하게 세워진 저울과 같습니다. 우리는 태어나는 순간부터 저마다 다른 무게의 짐을 지고 각기 다른 출발선에 서게 됩니다. 누구는 비단길 위에서 평탄하게 시작하고 누구는 돌밭 위에서 피를 흘리며 첫 발을 냈답니다. 이 명백한 차별 앞에서 세상은 공평해야 한다는 믿음은 무참히 깨어지고 맙니다. 열심히 살면 반드시 보답받을 것이라는 순진한 기대가 꺾일 때 당신의 마음은 깊은 병을 앓기 시작합니다. 땀 흘려 일한 대가는 엉뚱한 곳으로 흘러가고 정직한 사람보다 교활한 이들이 앞서 나가는 광경을 보며 당신은 무력감에 젖어듭니다. 이것이 우리가 마주한 가감없는 현실입니다. 그런데 여기서 잠시 숨을 고르고 생각해 보십시오. 당신이 고통스러운 이유는 세상이 불공평해서입니까가 아니면 세상은 반드시 공평해야 한다는 당신의 고집 때문입니까? 우리는 숲을 보며 나무들이 제각기 다른 높이로 자라는 것을 탓하지 않습니다. 바위 틈에서 자라느라 비틀린 소나무를 보며 왜 다른 나무처럼 곧지 않느냐고 꾸짖지도 않습니다. 자연은 단 한 번도 공평을 약속한 적이 없으며 그저 주어진 조건 속에서 생명을 이어갈 뿐입니다. 삶이라는 거대한 흐름 또한 이와 다르지 않습니다. 우리는 공평이라는 인간이 만든 가상의 잣대를 세상에 들이대며 스스로 괴로움을 자초하고 있는지도 모릅니다. 세상은 공평해야 한다는 거대한 환상을 내려놓을 때 비로소 세상의 참모습이 보이기 시작합니다. 그것은 냉혹함이 아니라 존재하는 모든 것이 저마다의 인연에 따라 흘러가는 자연스러운 섭리입니다. 이 엄혹한 사실을 정면으로 마주하는 것이야말로 진정한 평온으로 나아가는 첫 번째 관문입니다. 기울어진 저울을 바로잡으려 애쓰느라 당신의 소중한 오늘을 분노로 태워버리고 있지는 않습니까? 세상이 당신의 기대대로 움직여주지 않는다는 사실을 인정하는 순간 마음의 소라는 아주 잠시 멈추게 됩니다. 그 고요한 틈새로 비로소 나 자신의 숨소리가 들려오기 시작할 것입니다. 2부 불공평함에 분노하는 마음. 가슴 속에서 뜨거운 불덩이가 치밀어 오를 때가 있습니다. 나보다 못한 이가 운 좋게 앞서 나가는 모습을 지켜볼 때나 정당한 노력이 비웃음을 당할 때 우리 마음은 분노로 검게 타들어갑니다. 그 불길은 억울함이라는 기름을 만나 순식간에 온 삶을 집어삼키려 듭니다. 당신은 왜 나에게만 이런 일이 일어나는지 세상의 부당함을 향해 소리치고 싶을 것입니다. 이 분노는 정의를 바라는 마음에서 시작된 듯 보이지만 사실은 깊은 상처를 입은 자아의 비명입니다. 우리는 남의 떡이 더 커 보인다는 속언처럼 끊임없이 타인의 삶과 나의 삶을 비교하며 스스로를 지옥으로 밀어넣습니다. 남이 가진 화려한 껍데기와 나의 초라한 알맹이를 비교하는 것은 애초에 공정할 수 없는 게임입니다. 분노는 밖을 향해 쏘는 화살 같지만 결국 그 화살이 돌아와 꽂히는 곳은 당신의 여린 심장입니다. 분노를 품고 있는 것은 마치
누군가에게 던지기 위해 뜨거운 숯을 손에 쥐고 있는 것과 같습니다. 상대방이 상처 입기도 전에 당신의 손바닥은 이미 회복하기 힘든 화상을 입고 맙니다. 세상이 불공평하다고 해서 당신의 마음까지 그 불공평의 늪에 빠뜨려서는 안 됩니다. 부당한 대우를 받았다는 생각에 사로잡혀 있으면 당신의 고귀한 생명력은 창조적인 곳에 쓰이지 못하고 파괴적인 원망에 소모됩니다. 그것이야말로 당신의 삶을 진정으로 불공평하게 만드는 주범입니다. 잠시 눈을 감고 당신을 괴롭히는 그 분노의 얼굴을 가만히 응시해 보십시오. 그것은 세상을 바꾸고 싶어 하는 의지입니까가 아니면 나만 손해보기 싫다는 두려움입니까? 마음의 작용을 가만히 살피다 보면 분노는 결국 외부의 사건이 아니라 내 안의 기대치가 만들어낸 그림자임을 알게 됩니다. 기대가 없다면 실망도 없고, 실망이 없다면 분노 또한 머물 자리가 없습니다. 그렇다고 해서 무조건 참고 억누르라는 뜻이 아닙니다. 다만 당신의 평온을 타인의 행동이나 세상의 결과에 담보 잡히지 말라는 뜻입니다. 세상이 기울어져 있다고 해서 당신의 영혼까지 비뚤어지게 내버려 두지 마십시오. 분노의 불길이 당신의 이성을 마비시키고 소중한 인연들을 태워버리기 전에 고요한 자각에 물을 끼얹어야 합니다. 내가 통제할 수 없는 세상의 부당함에 분노하기보다 내가 다스릴 수 있는 유일한 영토인 나의 마음을 살피는 것이 지혜로운 이의 선택입니다. 분노가 지나간 자리에는 잿더미만 남지만 이해가 지나간 자리에는 새로운 생명의 싹이 돋아납니다. 당신은 지금 무엇을 선택하시겠습니까? 3부 왜 나만 이런가? 깊은 밤 홀로 깨어 천장을 바라볼 때면 어김없이 찾아오는 손님이 있습니다. 세상 모든 사람이 행복의 잔치를 벌이고 있는데 나만 홀로 어두운 방구석에 버려진 듯한 처절한 소외감입니다. 왜 나에게만 이런 시련이 닥치는지, 왜 나의 기도는 대답 없는 메아리가 되어 돌아오는지 묻고 또 묻습니다. 옆집의 웃음소리는 담장을 넘어 당신의 가슴을 찌르는 가시가 되고, 동료의 승진 소식은 나의 무능을 증명하는 낙인처럼 느껴집니다. 당신은 마치 전생에 큰 죄라도 지은 사람처럼 스스로를 자책하며 불행의 이유를 찾으려 애를 씁니다. 그러나 이것은 당신이 못나서도 아니고 당신이 저주를 받아서도 아닙니다. 그저 삶의 긴 여정 중에 마주한 험난한 고개 하나를 지나고 있을 뿐입니다. 우리는 타인의 삶을 겉모습으로만 판단하며 그들이 가진 화려한 조명 뒤의 그림자는 보지 못합니다. 누구에게나 말 못할 사정은 있고 어떤 인생에도 눈물 젖은 빵을 먹어야 하는 시간은 존재합니다. 다만 그들은 자신의 상처를 감추는 데 익숙할 뿐이며 당신은 자신의 상처를 드러내는데 정직할 뿐입니다. 왜 나만 이런가라는 질문은 당신을 세상으로부터 격리하고 스스로를 피해자로 만듭니다. 피해자의 마음으로 세상을 바라보면 세상은 온통 공격자로 가득 찬 전쟁터가 되고 맙니다. 길가에 핀 이름 없는 풀꽃을 보십시오. 어떤 꽃은 산들바람 아래 우아하게 춤추고 어떤 꽃은 차바퀴에 깔려 처참하게 짓밟힙니다. 밟힌 꽃이 하늘을 향해 왜 나만 밟아야 하느냐고 묻는 것을 본 적이 있습니까? 그 꽃은 그저 짓밟힌 그 자리에서 다시 고개를 들고 햇살을 향해 남은 생명력을 불태울 뿐입니다. 인생의 후반전을 지나며 겪는 시련은 당신을 무너뜨리려 온 것이 아니라 당신의 내면을 단단하게 벼리기 위해 찾아온 것입니다. 비가 내릴 때 어떤 이는 우산을 펴고 어떤 이는 비에 젖지만 하늘은 누구를 적시고 누구를 피할지 선택하지 않습니다. 그저 비가 내리는 인연이 닿았을 뿐이고 당신은 그 비를 맞고 있는 인연 안에 있을 뿐입니다. 나에게만 가혹한 운명이 지워졌다는 생각은 거대한 망상에 불과합니다. 모든 존재는 각자의 몫만큼 고통을 견디며 각자의 인연에 따라 생로병사의 길을 걷습니다. 이 보편적인 진리를 깨닫는 순간
나만 특별히 불행하다는 고립된 생각에서 벗어날 수 있습니다. 당신의 삶이 유독 고달프게 느껴진다면 그것은 당신이 그만큼 깊은 통찰을 얻을 준비가 되었다는 신호이기도 합니다. 파도가 높을수록 배는 더 멀리 나아갈 수 있고 어둠이 깊을수록 새벽별은 더 찬란하게 빛나는 법입니다. 당신이 겪는 이 고단함은 결코 헛된 것이 아니며 당신의 인생이라는 책에서 가장 중요한 문장이 쓰여지는 순간임을 잊지 마십시오. 억울한 마음의 고삐를 늦추고 삶이라는 거대한 바다에 당신의 몸을 맡겨보십시오. 왜 내가 아니라 그럴 수도 있지라는 마음의 공간을 한 뼘만 내어주어도 숨통이 트이기 시작할 것입니다. 4부 공평을 기대하는 착각. 우리는 아주 오래전부터 세상이 반드시 공평해야 한다는 거대한 환상을 배워왔습니다. 착한 일을 하면 복을 받고 악한 일을 하면 벌을 받는다는 인과응보의 논리를 마치 수학 공식처럼 세상에 대입하려 합니다. 하지만 인생의 긴 여정을 지나오며 당신도 이미 깨닫지 않았습니까? 현실은 정직한 사람의 뒤통수를 치기도 하고 탐욕스러운 이에게 부와 명예를 안겨주기도 한다는 사실을 말입니다. 공평을 기대하는 것은 마치 사나운 사자에게 내가 너를 잡아먹지 않았으니 너도 나를 잡아먹지 말라고 요구하는 것과 같습니다. 그것은 나의 희망일 뿐 사자의 생리나 자연의 질서와는 아무런 상관이 없는 일입니다. 우리는 자신이 정해놓은 정의라는 잣대로 세상을 재단하며 그 틀에 맞지 않을 때마다 분노하고 좌절합니다. 이러한 착각은 내가 세상의 중심이어야 한다는 비대한 자아에서 비롯됩니다. 내가 이만큼 노력했으니 세상은 마땅히 이만큼의 결과를 내놓아야 한다는 거래적인 사고방식이 당신을 옥죄는 사슬이 됩니다. 세상은 당신과 거래를 한 적이 없으며 당신의 기대치를 충족시켜줄 의무도 없습니다. 그저 수만 가지의 원인과 조건이 얽혀 일어나는 현상들의 집합체일 뿐입니다. 공평이라는 단어는 인간이 사회를 유지하기 위해 만든 편리한 약속일 뿐 세상의 근본 원리가 아닙니다. 구름은 모양이 제각각이라 하여 서로를 시기하지 않고 흐르는 물은 낮은 곳으로 흐르는 것을 불공평하다 투덜대지 않습니다. 오직 인간만이 생각의 감옥에 갇혀 실제하지 않는 공평을 쫓으며 실제하는 평온을 발로 걷어차고 있습니다. 당신이 가진 공평에 대한 집착을 내려놓는 순간 역설적으로 당신은 자유로워집니다. 세상이 나에게 공정하게 대해주기를 바라는 마음을 비울 때 타인의 시선이나 외부의 환경에 휘둘리지 않는 든든한 내면의 기둥이 세워집니다. 누가 나를 알아주지 않아도 괜찮고 세상이 나를 합당하게 대우하지 않아도 나의 가치는 손상되지 않습니다. 금은 진흙 속에 묻혀 있어도 금이며 쓰레기 더미 위에 놓여 있어도 그 광채를 잃지 않는 법입니다. 세상의 평가와 보상이 공평하지 않다는 것을 완전히 수용하십시오. 그것은 체념이 아니라 삶의 민낯을 직시하는 용기입니다. 착각의 안개가 걷히면 비로소 내가 지금 여기서 할 수 있는 일이 무엇인지 보이기 시작합니다. 밖을 향해 공평을 부르짖던 에너지를 안으로 돌려 나 자신의 성장을 위해 사용하십시오. 세상의 불공평함에 소중한 생명력을 낭비하기에 당신의 남은 인생은 너무나도 귀하고 아름답습니다. 기대를 버리면 걸림돌이 디딤돌이 되고 착각을 깨면 고통이 지혜의 마중물이 됩니다. 이제 당신의 마음속에 세워둔 엄격한 저울을 치워버리고 있는 그대로의 세상을 온전히 품어보십시오. 5부 그러려니 받아들이기. 마음의 평화는 세상을 고치는 데서 오는 것이 아니라 세상을 바라보는 눈을 바꾸는 데서 시작됩니다. 우리는 흔히 수용을 패배나 포기라고 오해하지만 진정한 수용은 삶의 거센 파도 위에서 중심을 잡는 가장 적극적인 선택입니다. 살다 보면 도저히 이해할 수 없는 일들이 일어나고 상식 밖의 사람들이 앞길을 가로막기도 합니다. 그때마다 시시비비를 가리며 끝까지 싸워 이기려 한다면 당신의 영혼은
갈갈이 찢겨 너덜너덜해질 것입니다. 지혜로운 이는 그럴 때 조용히 마음속으로 그러려니라는 주문을 외웁니다. 저 사람은 저런 인연으로 저렇게 행동하는구나, 세상은 이런 흐름으로 흘러가는구나 하고 담담히 바라보는 것입니다. 이것은 무관심이 아니라 집착의 끈을 놓아버리는 고도의 정신적인 자유입니다. 우리가 괴로운 이유는 사건 그 자체 때문이 아니라 그 사건은 일어나지 말았어야 했다는 저항 때문입니다. 이미 엎질러진 물을 바라보며 왜 엎질러졌느냐고 울부짖는 대신 물이 엎질러졌으니 이제 바닥을 닦아야겠다고 생각하는 것이 그러려니의 자세입니다. 지난 세월 당신을 괴롭혔던 그 수많은 불공평한 순간들을 떠올려 보십시오. 당시에는 죽을 것만 같았던 억울함도 시간이 지나 흐릿해지면 그저 지나가는 바람이었음을 알게 됩니다. 인생의 후반전에서 우리가 갖추어야 할 가장 큰 덕목은 날카로운 정의감이 아니라 너른 들판 같은 포용력입니다. 오래전 어느 마을에 억울한 누명을 쓰고도 그저 그러려니 하며 아이를 키워낸 수행자의 이야기가 전해옵니다. 그는 비난을 받을 때도 칭찬을 받을 때도 오직 그러합니까라는 한마디로 마음의 동요를 잠재웠습니다. 세상이 당신을 향해 손가락질을 하거나 혹은 찬사를 보낼 때 그 모든 것을 바람 소리처럼 흘려보내십시오. 불공평한 대우를 받을 때도 저 사람의 눈에는 내가 그렇게 보일 수도 있겠구나 하며 넘길 수 있는 여유가 필요합니다. 내가 옳다는 생각조차 내려놓을 때 비로소 타인과의 갈등에서 해방될 수 있습니다. 그러려니 하고 받아들이면 비로소 보이지 않던 것들이 보이기 시작합니다. 나를 괴롭히던 이의 나약함이 보이고 불공평한 환경 속에 숨겨진 삶의 또 다른 기회가 눈에 들어옵니다. 마음의 공간이 넓어지면 어떤 오물도 그 공간을 더럽히지 못하고 금방 정화되는 법입니다. 세상을 바꾸려 애쓰지 마십시오. 대신 세상의 불공평함을 그러려니 하고 품을 수 있을 만큼 당신의 그릇을 키우십시오. 그 너른 마음의 품 안에서는 어떤 불공평도 더 이상 당신을 아프게 할 수 없습니다. 이제 당신의 무거운 마음을 그러려니라는 부드러운 평온의 강물에 띄워보내십시오. 6부 불공평 속에서 사는 법. 세상이 불공평하다는 사실을 인정하고 그러려니 하는 마음을 가졌다면 이제는 그 기우뚱한 땅 위에서 어떻게 당당히 걸어갈 것인가를 고민해야 합니다. 진흙탕 속에서도 연꽃은 피어나듯 불평등한 환경은 오히려 당신이라는 존재의 향기를 더욱 진하게 만드는 무대가 될 수 있습니다. 우리는 흔히 조건이 갖춰져야 행복할 수 있다고 믿지만 진정한 삶의 고수는 열악한 조건 속에서 자기만의 질서를 만들어내는 사람입니다. 남들이 비단길을 달릴 때 당신이 돌밭을 걷고 있다면 그만큼 당신의 발바닥은 단단해지고 근육은 견고해지고 있는 것입니다. 불공평 속에서 살아남는 첫 번째 방법은 타인의 속도계에 나의 인생을 맞추지 않는 것입니다. 세상은 끊임없이 타인과 비교하며 당신이 뒤처졌다고 속삭이지만 인생은 100m 경주가 아니라 끝이 보이지 않는 긴 산책과 같습니다. 남이 무엇을 가졌는지 보지 말고 내가 지금 발을 딛고 있는 이 땅의 감촉에 집중하십시오. 내가 통제할 수 없는 외부의 부당함에 에너지를 쏟기보다 내가 당장 변화시킬 수 있는 나의 습관과 나의 생각에 정성을 다하는 것입니다. 불공평한 대우를 받았을 때 그것을 원망의 근거로 삼지 말고 나의 내면을 닦는 숫돌로 삼으십시오. 저 사람이 나를 무시한다면 그것은 저 사람의 업일 뿐 나의 가치가 깎이는 것은 아닙니다. 오히려 그 무시를 담담히 견뎌내는 당신의 모습이 세상 그 어떤 화려한 성취보다 더 빛나는 승리임을 알아야 합니다. 인생의 후반전에서 가장 강력한 무기는 타인의 평가로부터 독립하는 자유입니다. 누가 나를 어떻게 보든 세상이 나에게 무엇을 주든 나는 나에게 주어진 이 순간을 성실히 살아가겠다는 결연한 의지가 필요합니다. 비뚤어진 세상 속에서 나만이라도 바르게 서 있겠다는 마음가짐이야말로
가장 위대한 반항이자 수행입니다. 환경을 탓하며 주저앉아 있는 시간은 당신의 생명을 갉아먹는 일이지만 그 환경 속에서 작은 꽃씨 하나를 심는 일은 세상을 변화시키는 시작입니다. 남보다 늦게 피는 꽃은 있어도 피지 않는 꽃은 없습니다. 다만 그 꽃이 피어나는 계절이 다를 뿐이며 당신의 계절은 아직 오지 않았거나 혹은 당신만이 느낄 수 있는 은은한 향기로 이미 피어 있을지 모릅니다. 불공평한 현실을 바꿀 수 없다면 그 현실을 대하는 나의 태도를 가장 아름답게 조각해 보십시오. 그것이 바로 지혜로운 이가 거친 세상 속에서 자신을 보호하며 존엄하게 살아가는 유일한 길입니다. 7부 억울함 없이 사는 평온. 이제 마지막 책장을 넘기듯 당신의 마음속에 남아있던 억울함의 찌꺼기들을 조용히 털어내 보십시오. 돌아보면 그토록 나를 아프게 했던 불공평의 기억들도 거대한 생의 흐름 속에서는 찰나의 파도에 불과했음을 깨닫게 됩니다. 억울함이란 내가 세상을 위해 베푼 것에 비해 받은 것이 적다는 보상 심리에서 피어나는 연기와 같습니다. 그러나 진정으로 지혜로운 이는 주고받는 계산법 자체를 초월하여 살아갑니다. 내가 누군가에게 베풀 수 있었다는 사실, 그 자체로 이미 복을 받은 것이며 내가 시련을 견뎌낼 수 있었다는 사실로 이미 영혼의 근육을 얻은 것입니다. 삶의 긴 여정을 지나오며 당신이 흘린 눈물은 결코 땅으로 꺼지지 않고 당신의 가슴 속에서 지혜의 샘물이 되어 고여 있을 것입니다. 세상이 공평하든 불공평하든 그것은 이제 당신의 평온을 해칠 수 없는 먼 나라의 이야기일 뿐입니다. 당신은 이미 그 모든 풍파를 겪어내고도 이 자리에 당당히 서 있는 승리자이기 때문입니다. 억울함이 사라진 자리에는 비로소 대자대비한 평온이 들어앉습니다. 나를 힘들게 했던 사람들도 결국은 자신의 업에 갇혀 허덕이는 가련한 존재임을 알게 되고 불공평한 세상 또한 수많은 인연의 쇠사슬에 묶인 거대한 수레바퀴임을 이해하게 됩니다. 이 깊은 이해는 용서라는 말조차 필요 없는 완전한 해방을 가져다 줍니다. 억울함 없이 산다는 것은 모든 것을 포기하는 것이 아니라 나의 평화를 외부의 그 어떤 조건과도 바꾸지 않겠다는 가장 단단한 약속입니다. 세상이 당신을 흔들려 할 때마다 당신의 내면에 있는 고요한 호수를 떠올려 보십시오. 돌멩이 하나가 던져져 물결이 일어도 잠시 후면 다시 거울처럼 맑아지는 그 깊고 넓은 호수가 바로 당신의 본마음입니다. 인생의 후반전은 채우는 시간이 아니라 비우는 시간이며 비움으로써 비로소 온전해지는 역설의 시간입니다. 가진 것이 적어도 마음이 넉넉하면 천하가 나의 정원이고 가진 것이 많아도 억울함에 사로잡히면 단 한 평의 땅도 나의 안식처가 되지 못합니다. 이제 분노와 원망의 짐을 내려놓고 당신에게 주어진 오늘이라는 선물을 오롯이 누리십시오. 당신이 걷는 그 모든 길 위에 고요한 평화가 깃들기를 바랍니다. 어떤 시련 앞에서도 흔들리지 않는 연꽃 같은 마음으로 당신의 남은 여정이 향기롭기를 간절히 염원합니다. 모든 생명이 평온하기를, 모든 존재가 고통에서 벗어나기를, 당신의 마음이 마침내 안식의 언덕에 닿기를 두 손 모아 축원합니다.